수면의 질을 극적으로 높여줄 희대의 아이템을 가져왔다. 바로 BMC G3 자동 양압기다. 장점 중심으로 빠르게 간다. 장점 1. 자동 조절 기능. 이 제품은 사용자의 호흡 패턴을 실시간으로 감지하여 최적의 압력을 자동으로 조정해준다. 장점 2. 코골이 방지 효과. 수면 중 발생하는 코골이와 무호흡증을 효과적으로 완화시켜 깊고 편안한 잠을 선사한다. 장점 3. 2년 보증과 무상 AS-S- 고장 걱정 없이 안심하고 사용할 수 있는 든든한 지원이 따른다. 결론평 알려준다. 수면이 건강에 미치는 영향은 어마어마하다의 제품으로 그 차이를 실감할 것이다. 무조건 사야 된다.